สวัสดีค่ะพี่น้อง ป๊าด ออกมาแต่ฮูใดวังหั่นนี่ เดี๋ยวนี้คือหล่อมีเสน่ห์แท้ว่าโตแหม มีหยังก่อน มีเสน่ห์ สวัสดีครับ สวัสดีค่ะ เดี๋ยวเอาเงินไปจ่ายเพิ่นก่อน จ่ายใด จ่ายไปดู พี่ น้องโซเฟียนะคะ โอ้ย เขา ผู้อ้ายหอบฝันมาหลังฮ้าน ผู้น้อง หอบตุ๊กตา หอบตุ๊กตามาหลังฮ้าน เอาไหมครับ เอาไหมครับ ช่วยซื้อหน่อยครับ เต็มรถอาญาค่ะ รถตู้แอดมินบ่มีหม่องนอนละบัดนี้ ลืมเอา ลืมรถบัสเด้อ รถบัส อีหลี อีหลี บ่มีหอดหม่องนอน รถตู้แอดมิน เห็นล่ะ คือไอ้ที่ต้นไปรับที่โรงพยาบาล แม่นบ่ โอ้โหกว่า แอดมินกี่คนลูก แอดมินอยู่บนรถ หนึ่ง สอง สาม สี่ ห้าค่ะ ป๊าด แล้วรวมฮัก แล้วก็มีน้องฮักแพง มี มีแม่ มีแม่ แล้วก็มีแม่กัน อ๋อ ประเดี๋ยวเพิ่นก็เอารถส่วนตัวเพิ่นไป อยู่กันแบบอบอุ่นค่ะ เออ ประเดี๋ยวเพิ่นก็เอารถส่วนตัวเพิ่นไป เพิ่นมีรถอยู่ กูได้ไก่ไปทอดแล้ว ไดโนเสาร์พ่อ ไดโนเสาร์ อันนี้ตัวอะไรเนี่ย 180 นี่ค่ะพี่น้อง ซอยซื้อนะครับพี่น้อง โอ้ย หาซื้อ อยู่ร่วมกันมันก็บ่เหงาดิ สวัสดีค่ะ อ้าว กลับมาแล้ว มาแล้ว กลับมาบ่นี่ กลับมาแล้วบ่ มาแล้วค่ะ โอ้ โอเค มีแต่คนถามหา มีแต่คนคิดฮอด นี่นะคะ ที่ก็คอมเมนต์เอิ้นหาถามหา น้องชูใจนะคะ ยามใดสิมา แม่ดีขึ้นแล้วบ่ แม่ยังน่าเป็นห่วงอยู่ค่ะ ผู้ใดอยู่นำเพิ่นล่ะ ตอนนี้บ่มีผู้อยู่ค่ะ แม่อยู่คนเดียว อ๋อ ก็ไปๆ มาๆ เนาะช่วงนี้ แม่นบ่ นี่นะคะ ผู้ใดคิดฮอดน้องชูใจนะคะ กลับมาแล้วค่ะมื้อนี้ ขึ้นเลยบ่มื้อนี้ วันนี้ก็จะขึ้นอยู่ค่ะ นี่นะคะ แม่สวัสดีค่ะ แล้วหนูไปเอาของก่อนเด้อ จ้า จ้า กุญแจรถ นี่ค่ะ อันนี้ก็แม่หน่อยกลับมาฮอดแล้วนะคะ แม่หน่อยสวัสดีค่ะ สวัสดีค่ะ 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 พี่แองจี้ มาฮอดจอดถึงกันแล้วค่ะ ผมเลยบอกว่า แม่นสิผู้ใดก็ซ่างได้มาหามข่อยลง ข่อยบ่ลงเลย ข่อยอยู่แล้วอะ ยังก็เป็นกัน ข่อยว่าจะสู้บ้าง สวัสดีค่ะ เว้าเรื่องมื้อเช้านี่ ศูนย์บ่ทันเซาอยู่ โอ้ ฟ้าตาอีแตน เว้าเรื่องมื้อเช้านี่ ศูนย์บ่ทันเซาเนาะ ให้พี่น้องเห็นนั่นล่ะ เว้าไปโลด กินแล้วบ่นี่ บ่กินบ่ ประกาศใส่บักโอโหลเลย บอกว่าให้หมอลำ ออกกระจายข่าวหมู่บ้านเลย ปาดโธ่ บ่แม่นอันรถทัวร์ไปจอดหน้าบ้านแล้วเต็ม หลายแล้ว กินตั๊กแตนพี่น้อง มาเด้อค่ะ มากินข้าวพี่น้อง ตั๊กแตนพ่อแหลม วันนี้เขาเล่นจักโมงคือ 3 ทุ่มค่ะ เดี๋ยววัดมีไว เลิก 6 โมง 5 นาที ไปถามเลยค่ะ แปลก บ่ไปบ่ค่ะ บ่ อัน คลิปนี้พี่ลองลงเบิ่งซื่อๆ เพราะว่า อ๋อ คลิปนี้มัน อัน เรื่องเครื่องนี้มันซ่าไง เอา คลิปประชันแหม แม่ถ่ายหลายคนอะ คอนเทนต์แล้วพี่ต้องรีบลงก่อนอะ ถ้างั้นคนก็เอาไปกินหมดคอนเทนต์นี้ ลูกสาวมาล่าง แม่อิ่มแล้วบ่นี่ ใช่ ฮะ อิ่ม แล้ว อิ่มแล้วบ่ กินเนี่ย ถอดพี่โนดนั่งเลย ว่ากินตั๊กแตนบักหลายหนึ่ง เน็ตอีหยังเลิศมื้อนี้หนู ทรูค่ะ ทรูเลิศเหรอ ทำไมมันช้าอยู่เหมือนกัน แต่ว่าดีแท็กหนูบ่ไปเลยตาย เนี่ย ดีแท็กพี่กำลังโหลดอยู่ เนี่ย พี่ใช้กันสามเครื่อง วันดูข้อดีแท็ก เอ้ย วันดูข้อดีแท็ก ทรูมูฟ เนี่ย สามเครื่อง นี่ค่ะ มื้อนี้น้องฮักแพง อัน ร้องจักเพลงมื้อนี้ อาจจะสามหรือสองนี่แหละค่ะ ขาตั๊กแตนคาคอ เดี๋ยวไปย่างเลาะก่อนพี่น้อง ให้น้องอันกับแม่กินข้าวก่อน มองกล้องไปยังนี่แล้ววะ สิมาใส่สุดกีเผายังหนูน่ะ คืออึ่งเผาเนี่ยดิ โอ้ย เป็นตาตอดปวดแท้นี่ เจ้าว่าไทยละเอียดหน้าตาดีบ่ อันไหนก็ เจ้าว่าไทยละเอียดหน้าตาดีบ่ เป็นลางคนเด้ เป็นลางคนเด้ เป็นลางคน แม่น บ่บอกนำละ เอา บางว่ามันอยู่จัตุ มัดผมเนี่ยสิได้รอๆ มัดผมขึ้นนี่ อุ้ย แน ปาด โอ้ย เอามันจักบาทบ่ครู กุ้ง พัดตุ้มละกี่คน มาหาสมศักดิ์ ดีๆนะ เอา สวัสดีค่ะ อัน มาหาแม่เวอร์ไหมคะ เพิ่นอยู่บ่ค่ะ แม่เวอร์บ่ แม่นค่ะ เพิ่นบ่ทันได้มาตัวจ้ะ เอา เพิ่นไปไสค่ะ เอา เพิ่นไปรับเชิญจ้ะ โอ้ อันนี้เป็นหยังกับแม่เวอร์คะนี่ เพิ่นไปเชิญพระเวทไหมค่ะ โอ้ อันนี้เป็นหยังกับแม่เวอร์ค่ะ เป็นผัวเราครับ เป็นผัวเราบ่ แม่เวอร์ ปาด ผัวเราคือผู้ดีแท้ ผัวเราผู้ดีตัว บ่ ดี นิสัยก็ดี อ๋อ แอลเด้อค่ะ แม่เวอร์ เราได้ผัวดี แอลเด้บัดนี้ ฮะ บ่ปานใด เป็นหยัง โอ้ มือกลองมื้อนี้ว่าแต่ผู้บ่าวเกาหลี เอา เอ้ย เสียงเอิ้นหนูกับเอิ้นมือกลองคือจังคนละ ไม่กินข้าว เสียง โอ้ย เอิ้นเต้ยได้บัดนี้ โอ้ เอิ้นมีเวอร์กินกันน่ะ อีเวอร์ มาแดกข้าว โอ้ย บ่กินแม่ดอก สองมาตรฐาน บ่ใส่ใจในรายละเอียด เออ บ่สดใส เออ บ่เลิศบ่ผ่านเนาะ อยากออกไทยรัฐทีวีติค่ะ มากินข้าว เอาเลยค่ะ สวัสดีค่ะ สวัสดีค่ะ เอา อันนี้คือเด็กถือหนังสือบัญชีดีแท้ บัญชีหนังหมูค่ะ หนังหมูเหรอ มันมีบัญชีหนังหมูอะ เขาก็เลยมาถือบัญชี โอ้ย คือรวยแท้ มันเป็นวันเงินออกค่ะ เราก็จะแบบว่า อ๋อ บางคนก็จะรวย บางคนก็จะทุกข์นิดนึง โอ้ย มีทุกข์ ผู้ใดล่ะสิทุกข์บัดนี้ ยังหาเก็บต่อก่อน เก็บหยัง เก็บหนี้ เอา คือดีแท้ นี่ไงเดือน สอดเด้นี่ นี่ไง มาแล้ว เป็นที่ล็อกค่ะ ไม่มี 10 บาท ไม่มี 10 บาทครับ โอ้ ว่าเข้าธนาคาร พี่น้องคะ ฝากไว้นำเด้อค่ะ กลุ่มปิดนะคะ วันที่ 10 11 นะคะ วันที่ 10 ราคา 120 บาทนะคะ วันที่ 11 ราคา 129 บาทค่ะ ศิลปินรับเชิญพี่แมนมณีวรรณนะคะ มาเหมา 2 วัน 229 บาทค่ะ สามารถทักมาได้ทางเฟซบุ๊กสาวน้อยเพชรบ้านแพงแฟนเพจค่ะพี่น้อง แน่แน่แน่ อยากรู้ใช่ไหมล่ะ ว่ามีอะไรในกลุ่มปิดน่ะ อยากรู้ก็เข้าไปสิ ทักมาได้ทาง เนาะ อยากรู้ อยากเซอร์ไพรส์ อยากเจออะไรใหม่ๆ ก็เข้าไปเลยเด้อทุกคน แม่น เด้อ พี่น้อง ทักมาได้ทางเฟซบุ๊กสาวน้อยเพชรบ้านแพงแฟนเพจนะคะ ใช่ มาเหมา 2 วัน 229 บาท แล้วก็ฝากนะคะ วันที่ 12 นี้นะคะพี่น้อง เพลงพี่สู่สายใยค่ะ สาวซ้ำใหญ่ใจแตก แค่ได้ฟัง แค่ยูเจอร์ท่อนฮุกมันก็มีแววเพลงนี้ นี่ ชอบ ถึงเราไม่ได้เป็นสาวซ้ำใหญ่ แต่เราก็ชอบ ทำไมรู้สึกว่าชอบ สวัสดีค่ะ โอ้ย สวัสดีค่ะ ไปไหนเอ่ย สวัสดีครับ สวัสดีครับ ไปไสนี่ มากินข้าวก่อน โอ้ ตกมาหอด นี่ยังกินแซ่บๆ ตำบักหุ่งแซ่บค่ะ คนตำรอพร้อม โอ้ย พี่น้อง สำหรับคลิปนี้ฝากไว้ส่ำนี้ค่ะ แล้วจั่งพ้อกันคลิปต่อไปค่ะ แม่สวัสดีค่ะ